가야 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 알록 감동숙하야 반사람 부서 내가 함부로 짓느냐 개도 짓는 거 여러 가지다 가난한 짓자는 이렇게 짓고 부자 짓자는 아까심을 떡 내밀고서 무이다 짓지 마라 얼싸 좋다는 동네야 내 사랑아 섯달이랴 그 몸날 새집 장가를 낳더니 정우리랴 조아름 날 내 딤에 한적을 낳고 이렇고 나서 쌍둥이 아래 옷집에서 아이 많이 낳았다고 말썽마라 이 시즌 못하고 갑니다 잘 가가라 얼싸 좋다두 둥둥둥둥해 내 사랑아 너랑 노제가리 대침문의 상상 폭동구 사다다다 자방 뒤집기라 하하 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 멋들었구나 멋들었고 온도구 사달랬지 어서서 샀니 통어서 샀다 통이라니 저 서울 남자문 통 몇 푼 작살림 안다 알싸 좋다두 둥둥둥해 내 사랑아 시즌 쌀이 잘한다고 둥간 송책이 내리는데 본대머리 시아가 뭐 시칼잔을 만잠문 하하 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 에헤 에헤 얼싸 좋다두 둥둥둥둥해 내 사랑아 앵두나무 말에 병아리 함싹 느는건 총각이 낭둥해 본부심 감이 나거나 에헤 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 어찌 다 채갔다 뭐지 남산 독수리가 한마리 한마리 남은거 쥐가 꽁무니를 파먹었구나 그래서 우생의 방아지언질 본인이 알지만 내가 지지구 복구에 복척구로 먹었다 잘 먹었다 얼싸 좋다두 둥둥둥둥해 내 사랑아 아아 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 아아아 감사합니다.